హాయ్ ఫ్రెండ్స్, నేను మనోజ్. మీరు చూస్తున్నారు జేఎం టాక్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ముందుకైతే ఒక సెకండ్ హ్యాండ్ న్యూహోల్యాండ్ 3630 డోజర్ ట్రాక్టర్ అయితే అమ్మకానికి వచ్చింది. ఈ విషయం చెప్పే ముందు ఓ చిన్న ఇన్ఫర్మేషన్ ఫ్రెండ్స్. ఎవరైతే మా ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కన ఉన్న బెల్ ఐకాన్పై అయితే ట్యాప్ చేసుకోండి ఫ్రెండ్స్, మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్ని అమ్మాలనుకుంటున్నారా? అయితే వీడియోలో కనిపిస్తున్న వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ ఫొటోస్ మరియు వీడియోస్ మాకు పంపగలరు. సో ఇక టాపిక్లోకి వెళ్ళినట్లయితే ఈరోజు మన ముందుకైతే ఒక సెకండ్ హ్యాండ్ న్యూహోల్యాండ్ 3630 మోడల్ డోజర్ వెహికల్ అయితే ట్రాక్టర్ అయితే అమ్మకానికి వచ్చింది. సో ఈ వెహికల్ మోడల్ విషయానికి వచ్చినట్లయితే ఈ వెహికల్ మోడల్ వచ్చేసి 2021. సో ఈ వెహికల్ పేపర్ పరంగా అయితే అన్ని పేపర్స్ అయితే క్లియర్ అయితే ఉన్నాయని చెప్తున్నారు ఓనర్, స్పష్టంగా చెప్పడం జరిగింది. అదేవిధంగా ఈ వెహికల్ పేపర్ పరంగా అయితే అన్ని పేపర్స్ అయితే క్లియర్ అయితే ఉన్నాయని చెప్తున్నారు. ఒకవేళ పేపర్ పరంగా ఎలాంటి క్లియర్ లేకుండా కానీ అన్ని పేపర్స్ అయితే క్లియర్ చేసి ఇస్తామని ఓనర్ అయితే స్పష్టంగా చెప్పడం జరిగింది ఫ్రెండ్స్. ఓకేనా? అదేవిధంగా ఈ వెహికల్కి చెప్తున్న రేట్ వచ్చేసి 10,50,000 అయితే చెప్తున్నారు. సో ఇదేం ఫిక్స్డ్ అమౌంట్ ఏం కాదు. సో రేట్ పరంగా తక్కువ చేసే ఛాయిసెస్ అయితే ఉన్నాయి. సో మీరు రేట్ పరంగా ఓనర్కి కాల్ చేసి అయితే మీరు మాట్లాడుకోగలరు. ఈ వెహికల్ వచ్చేసి మనకు జగిత్యాల్లో అవైలబుల్లో ఉంది. ఎవరైతే ఈ వెహికల్ని తీసుకోవాలనుకుంటున్నారో వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఇస్తాను, వెళ్ళి మాట్లాడండి. టైంపాస్ కాల్స్ మాత్రం చేయకండి ఫ్రెండ్స్. ఒకవేళ ఈ వెహికల్ సేల్ అయినట్లయితే ఓనర్ నెంబర్ డిస్క్రిప్షన్ నుండి తీసివేస్తాను. అప్పుడు ఈ వెహికల్ సేల్ అయిందని అర్థం ఫ్రెండ్స్, మీరు సెకండ్ హ్యాండ్ వెహికల్ని తీసుకోవాలనుకుంటున్నారా? అయితే మీకు కావాల్సిన వెహికల్ గురించి మేము చెప్పడానికి ట్రై చేస్తాం. మా యొక్క ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో మీకు కావాల్సిన వెహికల్ గురించి కామెంట్ బాక్స్లో కామెంట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. హ్యావ్ ఎ నైస్ డే. సీ యూ ఫ్రెండ్స్.